నేనేం గాంధీ మహాత్ముడిని కాదు. ఒక చెంప కొడితే రెండో చెంప ఇయ్యమనంటానికి. నేను జీసస్ క్రైస్ట్, యేసుక్రీస్తుని కూడా కాదు. చెంప మీద కొడితే రెండో చెంప చూపించటానికి. నేను చెప్తా ఉన్నాను. ఎవరైనా మీకు గాని, మిమ్మల్ని గాని అందరి ముందు చెంపదెబ్బ కొట్టిండంటే అక్కడ కోప్పడకుండా కొంచెం గంభీరంగా ఇట్లా చెప్పండి. పర్లేదు అని గంభీరంగా చెప్పండి. పర్లేదు అని గంభీరంగా చెప్పండి. అప్పుడు ఎదుటి వ్యక్తి ఇతను నాపై ఎప్పుడు ప్రతీకారం తీర్చుకుంటాడనని భయపడుతూ ఉంటాడు. ఇలా చేయడం వలన అతని మనసులో మీపై ఒక భయం ఏర్పడుతుంది. ప్రతోడు మీ జోలికి రాడు. లేకపోతే దారిన పోయే దానే ప్రతి ఒక్కడు మీదకొస్తాడు. సో ఖచ్చితంగా గాంధీ మహాత్ముడు, జీసస్ క్రైస్ట్ ఏం లేదు మన మీద దాడి చేసిన వాళ్ళని. సమయం కోసం చూడాల్సిందే. పెద్దలారా, మిత్రులారా, మీరు కూడా మీ అభిప్రాయాలు కామెంట్ బాక్స్లో రాయని తెలియజేస్తూ, నేను గరిడేపల్లి సత్యనారాయణ, న్యూ లక్ష్య ఆర్గనైజేషన్. థ్యాంక్ యూ అనండి.